이거 우리 거예요? 아 드셔봐. 뭔가 어떻든지. 오. 닭 해체쇼. 이 닭죽 육수야. 한 마리 4개밖에 안 나와. 그래 먹어. 살짝만 데워 먹어. 지금 먹으면 데워 먹어도 되고. 아 내일 먹. 조금만 줄여줘. 짠. 그런 거 좀 한번 찾아봐서 괜찮은 거 있으면 좀 알려줘. 맥주 조금이요. 잠시만. 알았어. 우리 삼촌 지금 이거 하고 있으니까 다음에 줄게. 알았지? 이거 아유 먹는 데 집중해. 진짜. 짠! 옛날에 그랬어? 운이 좋았네. 내가 이걸 물어봤거든. 아니, 난그 정도는 누구 오는겨? 좋다. 아, 저. 시원하겠네. 이게 5초.